家好好读书也就罢了，竟与戏子结交起来，与我拿绳子来，与我拿大板来，把宝玉绑了，与我活的打死。 啊！啊！ 原来是场梦啊！好大的雪呀！天寒地冻，盘门凋零，恰是我贾府眼前的境况。娘娘饿死，老祖宗归天，圣上降灾。偌大的荣国府，似鸟兽散，命存人亡。 老爷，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 他走了。 你说什么？ 宝玉他走了。 好啊，我儿果然得中第七名举人，真正的大喜事啊！并蒂春来报喜讯，将眼前阴霾扫干净。我的儿果然聪慧异常人，一举得中新门第。儿啊儿，你要一鼓作气再奋斗，力争金榜来题名。哈哈！到那时，贾府又出栋梁人，就像那孝子贤孙，忠君复国好家训。好家训。哈哈哈哈哈哈！我儿高中了，我儿高中了， 老爷，老爷，这里还有一封家书。 哦，还有吗？还有什么好事啊？ 老爷，老爷，不见了。快，快派人去找，一定要把这个孽障给我找回来。 老爷， 快去！宝玉，你是宝玉吗？果真是宝玉，我儿，你怎么如此打扮？你出了家了？你这个畜生，已经中了计了，你还要出家，真正气煞我也！你，宝玉，你不能走！宝玉，你不能走！宝玉，你不能走啊！急匆匆追儿，心事恨呐。顾不得风光西忙路难行。宝玉啊，你非无知小孩儿，你有妻儿已成人。你终究有好前程。你怎能无脑再任性？你要重振门楣到朝廷，你是家父希望我铭感。天涯海角要把你追，追上你要把你拉回城。你卖身行路太不成人，气气气喘吁吁，拼命奔。你这个不孝子，上有父母，下有妻儿，你身上吸着我贾府的荣宠，你竟敢一走了之，早知你如此的不忠不孝，我当初就该活活地勒死你！好，你走，你走。贾政，我就当没有你这个儿子。家撇清冤家仇，家宽而又难以成亲。父上身，非但你宝玉寄何方，攀上你情到死所把家义成。平日管教虽严厉，也是防止成龙云可心。哪个父亲不爱儿，不顾年孝，也有情，当年侄子同他爸，已滚滚荡在我的心。侄子当棍棒之下出孝子，你弥陀子方能求上进。好容易盼到你终究我喜又狂，官场天连我垂暮成，谁料想你惊起红尘去绣衣，叫我莫传失子痛伤心。你去断了家珍血脉亲，老来送终靠何人？你一去抽去家父好根基，又想重新再有门。你一去成了世代严生路，终究到个再府门宝玉啊。你若有一点父子情，回来告慰老母亲；你若有一丝家族念，回来告慰祖宗灵；你若有一丝忠义心，你快回来呀！莫做那无情无义不忠不孝，千古罪人啊！千古罪人。宝玉，你快回来吧。他走了，我的儿子宝玉走了，贾家的根断了，梦灭了。苍天呐，苍天！贾珍，孝道，遵礼仪。为人父，我教子不悔严律己；为官者，我安守本分无差池；为人子，我忠君报国心不移。一辈子，我尽孝顺为，谨谨慎慎，堂堂正正，从从容容，磊磊落落，却落得个亲难孝，子难教，官难做，人难为，是一场悲情啊！ 老爷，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 喜事，喜事啊！ 还有什么喜？听说皇上，你老爷为官清廉，从无差错，赦了老爷之罪。老爷啊，你官复原职了。 皇上真的赦了我的罪，叫我官复原职？ 哎呀，老爷，是真的。圣旨已到荣国府，请老爷速速回府接旨吧。 皇上，圣明啊！ 贾政我官复原职了，贾政我官复原职了， 老爷， 贾政我，老爷，官复原职了， 老爷。 贾政今年50，回家立即大庆，明年又可得子，再辛苦过10数年，家家又有孝子贤孙了。 老爷，哈哈哈哈哈哈！老爷，老爷， 得胜进城，迈开大步，往回走。 老爷，老爷，老爷，老爷！ 我硬起来，我还要生儿子呢。 哎呀，老爷！ 哎哟！我也希望我还要生儿子呢。了不还留相恋。在台上他英勇尽为托官员，在台下他受义受国办事情，从此隐隐上去他，朝朝暮暮盼相见，有三姐今生还留未留郎。终于那伏笔石冲，在国之间冒生判，我也是不义哩。 大哥，快走啊！大哥啊，你与二妹结冤梦，多蒙大哥来饶人恩，枉作你牵线，今日我才真赢得春风又夏雨，我保管你对三妹也有灵犀情。哈哈哈哈哈！大哥，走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 。三妹，三妹。 啊，是二姐夫来了。 三妹，你看今夜是谁来了？ 哦，大姐夫也来了。哦，待我去唤二姐。 哎，不不不不不不不。哦，你二姐身体不爽，不用唤她。今夜我要大哥与三妹一同饮酒。 饮酒？啊，两位姐夫要请我饮酒 啊？对对对对对对对。 好，那就摆酒。看他们眯眯笑颜露霞光，夸夸上至会稽上，连声不是白玉簪，千丈电光是电光。啊，两位姐夫，请啊。 哎，请，哎，请， 请。请， 请，哎，请。看三妹楚楚动人水汪汪，我难安难受意难放，只为此花穷愁颜，这玫瑰还需要久妆带了。 大姐夫。 哎呀，三妹呀！ 看大哥鬓边文章风流像，家里我私下算盘打，今夜晚探花病人人三当。为叫这花子行各得其所，相安无事，真逍遥乡。三妹，大哥请。 哎，请， 请，请，请。三妹饮酒，果然豪爽。 哎，果然海量，你我都该认输了。 对对对，三妹，快与小叔子把酒斟上。 三姐，你难道吃醉了？ 哎，不醉不醉，这小叔子称谓迟早还是要改的呀。来来来，斟酒，斟酒。 哎，斟酒，斟酒。 三妹，你与大哥饮过交杯，成双是哦啊。 啊，两位姐夫要我饮交杯成双钟？ 对，对对对对对。 能喝？ 能喝。 能饮？ 能饮。 啊。 哎呀，三妹啊，三妹啊，三妹啊。 呸！说什么唤小叔改称谓，道什么饮双杯成双钟，言语轻狂几官路，两个姐夫皆无赖，皆无赖。偷了二姐心不死，还要把我往火坑推。倘若再敢惹我三姑奶奶，我插手贾府去见凤儿奶奶。 哎呀，三妹，快不要嚷嚷了。 三妹，不要让丫头们听见。 怎么？你们居然还要脸皮？告诉你们，你们兄弟怕，我可不怕。来来来，换上大杯再喝。但是，怎么都不喝啦？ 哎，不喝了，不喝了， 我们不能再喝了。 杀过要喝，不喝也要喝。大姐夫。 哎，三妹。 这杯你来饮啊。 大哥。 二姐夫，这杯你来吞啊。 哎，三妹，三妹， 哎呀，哎呀， 三妹， 三妹， 我们真的不能再喝了。 怎么？都吃不消了？ 吃不消了，吃不消。 告诉你们，我三姑娘的酒性还刚刚上来呢。站住！ 哎呀， 我们真的是 我这三妹呢。 你看三妹我长得如何啊？ 长得美，长得俊啊。 二二姐夫，你也请过来。哦。你看三妹我长得美不美呀？ 哎呀，超凡脱俗，就是我所见女子，也绝无仅有啊哈。 那想不来过来亲热亲热呀？ 哎，不敢，不敢了。 谅你们也不敢。告诉你们，从今以后，你们兄弟三人收起邪念，去搞我好则还罢了。若有半点叫我母女过意不去，有本事先把你们两个黑心黑肺掏了出来，哎，不，不，不，出手示众，还不与我滚！刘郎你一年不归我等一年，10年不归我盼10春。倘若100年永不归，我却数念佛就是僧。此言半句不足真。就要这玉枝玉簪折两半。宁国府里呀，只有那个小世子是干净的。 真的有这些事？ 嗯，他骂主子养小叔的养小叔，败坏的败坏，偷小姨子的呀，偷小姨子。 真有此事啊？ 哎，哎，来，东府的那个甄大爷啊，真不是个东西，专打小姨子的主意。 小姨子？ 嗯。 有三金？ 哎。 他愿意吗？ 哎，是在人家屋檐底下，只怕身不由己呀。哎，何况她们姊妹是一对尤物。 一对尤物？ 他不是姓尤的吗？ 鲜花迷人名园栽，主子老爷随手采，鱼儿放在猫食台，馋嘴猫儿成一对，一对尤物在东府，难守洁净保清白。三十青华不转念，终难免花更暗更暗念终没。旁人赏花不知地，独儿垂怜老婆在忙，丑是丑物难遮盖。假贞假廉不可信，二姐三姐岂可爱？悔不该留人做鸳鸯啊，结悔不该答应亲事定下来。人到门外怕相见。心已冷透难伸。鸳鸯宝剑，喜成双。定亲之分一生。柳公子，请。 柳公子，来，请。 请。 柳公子，请坐。 请。 待我去唤三妹。 二哥，二哥，小弟此番特来告罪。 告罪？ 那日与二哥分别以后，小弟前去探望姑母，谁知姑母作主，已为小弟定了亲事。 你与三妹的亲事是你亲口答应的呀。 要是违背姑母，顺从二哥，小弟岂不成了无儿不孝之人么？ 这个， 小弟此番特来，一是请伯母与琏二哥恕罪，二是取回鸳鸯宝剑。 你， 二哥，此剑乃祖上传下，后辈不敢擅使，还望此案小弟不胜感激。 当初怕你后悔，才收下这宝剑，做了定礼，守了定礼，哪有退回？婚姻大事，岂能说退就退的？ 小弟情愿领责受罚，但这婚事实难从命。 真正岂有此理！ 二哥，此处不便多言，请兄外边一叙。 不用了。 三妹。 不是，不是要还这宝剑吗？鸳鸯剑啊！可叹此间无双 竟把流言当真相，可叹此间无慧眼啊，不识清白与肮脏，可叹此间毫无知不知无数的也有方丈相。此情待君已无年，君不冷面冷心肠。还你宝剑传得去留，我清白传芬芳。还我清白。留芬芳。留芬芳。 账簿里不是有账吗？自己伸手倒一倒，便当得很，何必大呼小叫的，端奶奶的架子。 秋风一起，天气凉凉，你去对奶奶说，叫她给我添件革袄御寒。 新奶奶不是穿着革衫吗？府中太太奶奶、姑娘们都没有这般娇贵呀。再说，大奶奶里里外外多少事情忙着，能为你件革袄去打扰她吗？我劝新奶奶还是知趣些，又不是明媒正娶来的。 丫头何人冷似冰，令人把寒到心。金phủ半月时间紧，身不由己，进退无门。新奶奶，奶奶看你来了。 哎呀，姐姐请坐。 哎呀，妹妹，妹妹，坐下，坐下。听说妹妹身体欠安，为姐时时念着想来探望，只是忙得无法抽身。几天不见，怎么病成这样了？ 啊，没有什么，多谢姐姐关心。 莫非是丫头婆子照顾不周？妹妹尽管说，若有不是，我打她们个半死。 啊，丫头，还好。 那二爷可曾来看过妹妹？ 二爷。 还没来过。哎呀呀呀，真不像话！一定是老爷赏赐给他的那个妩媚丫头秋桐，缠住了二爷，不让他来看你。 哦，秋桐。 妹妹别去理他，自己养息身体要紧。我特意开的药，你可一定要喝下啊。 哦，多谢姐姐费心。 好了，快躺下，躺下。有事只管吩咐丫头。善姐儿，好好伺候新奶奶，稍有差错，打断你的腿。 是。 快煎药去。 是。 贾琏啊，贾琏，是你杀去我心头之恨。偷秋尤二姐，有那小秋桐，一只尾巴是有天一只操心相公，黄度恩爱无太子，随心冷落待遇龙，忍气吞声非好气，见此子还须落下容。 奶奶吩咐，这药是太医开的方子，一定要喝下。姐姐，你为人一生，心慈意软，终究吃了亏呀。你休听那杜甫花言巧语，外作贤良，内藏奸猾，骗你进来，定要弄你一死方休。快用此剑斩那杜甫！ 妹妹！妹妹！哎呀，哎呀，快来人啊！哎呀！ 腹中绞痛，痛难熬。 快来人！ 肝肠欲断魂逍遥。何方药物来说明莫非良药？是毒天昏地暗向谁靠？只怕胎儿命难保，快来人啊！ 哎呀，胎儿掉下来了，胎儿掉下来了！胎儿掉下来了。哼，还想生儿子，这叫做天报应。奶奶。 诚实的儿，奶奶我知道你受了委屈，冤枉你。可你年轻不懂事，想那月儿姐，现今是二房奶奶，二爷心肝上的宝贝，我还得让她三分，你更得要忍气吞声。现今她胎儿掉了，二爷自然要拿你出气，也只好去为难二奶奶也。 奶奶宽宏大量能忍让，我眼睛里可穿不得一粒沙子。 你要打要闹，也得等二爷不在的时候，懂吗？好了，你快去歇上，我还要焚香祷告呢。苍天啊，苍天！请保佑妹妹。儿子想告苍天，保佑妹妹早大女，更叫妹儿也欣慰。三子想告苍天，保佑妹妹在外滩得郎，阖家生辉。 奶奶，奶奶。禀奶奶，王传宝家的方才去外面替新奶奶算了一卦，算命先生说，新奶奶胎儿不保，是属土地阴神冲犯之故。 属土地阴神？属土地？今年该是53、17岁、29岁，这腹中…… 57岁，属土的。我与他井水不犯河水，怎么就冲犯了他？ 秋桐姑娘，来。你呀，快到外面躲避几日，免得二爷又要冤枉了你。 我才不怕你，要死要活，说个明白。 你呀，你呀。 奶奶，别太累了。是我冲犯了他，在外面什么人没见过，怎么就没冲？进得府来就被冲了。我倒要问问他，这肚子里的孩子到底是哪里来的？也不知道姓张姓王。奶奶喜欢哪种，我可不喜欢。二爷跟我好着呢，一年半载生一个给他看看。你以为二爷真的喜欢你呀？也不照照镜子，先奸后娶，没人抬举的东西。二爷他亲口对我讲了，早晚休了二房，赶出府去，叫我父为二房奶奶。 好了好了，秋桐新奶奶，二爷疼着你呢，你不要骂累了自己，夜里还要侍奉二爷呢。啊，走吧，走吧。秋桐骂声响耳边，二凤林妹妹，宝玉，林妹妹，宝玉，林妹妹，你不要害怕，宝玉，你不要害怕，宝玉，我来了，我来了，宝玉，宝玉。宝玉，宝玉。宝玉，宝玉。妹妹的琴声。这是妹妹的琴。 宝玉，林妹妹她已经放歌八日了。 已经放歌八日了，已经放。 妹妹。瑶琴经句八日梦，一霎时自来决定痛断魂啊！我好似真不是梦，宝玉此生永失知音。瑶琴啊，琴弦依然人不见，你可知我昼夜难眠，天上人间可可惜。八日来，弦弦常萦妹妹影，耳畔时闻悲泣声。八日来，倚门盼望妹妹来呀，一首孤灯后芳魂。八日来，浑浑沌沌不愿醒，寻寻觅觅怕是真，只愿梦中梦中人与妹妹桃源一世百世年。如今是琴声震碎七夕梦，恰巧难渡这一情。琴啊琴，琴啊琴，你诉尽人间悲与欢。难诉宝玉痛恨。琴啊琴，你弹尽世上悲欢情啊，妹妹不在空余音。琴啊琴，我心依在妹妹曲只留下一副皮囊，随风飘零。随风飘经去了，你不要太伤心。 你是谁？ 啊，我是你的宝姐姐呀。 宝姐姐？宝姐姐，你都是你害死了林妹妹！ 不是我，不是我呀，宝玉。 你宝姐恰巧救助你，你怎么能狠下如此心肠？ 妹妹，我的妹妹呀！你孤苦伶仃无亲。宝玉，我都清楚了， 都清楚了，宝兄弟。我知你心中只有林妹妹。我知你一往情深，未曾改。若不是妹妹贫为娘苦劝，我不会将错就错，失落回。缘深缘浅当随缘，云聚云散随风吹。只要你愿意转受妹妹，我们夫妻名分，夫妻名分，金皮相配。 宝姐姐，是我错了。兄弟，你大病初愈，不要胡思乱想。这家中， 这家中，我的苦衷只有你明白，也只有你体谅啊。 宝兄弟，喝碗参汤吧。 姐姐，还是你喝吧。 这是特地为你准备的，你喝吧。哦，这是百年人参，是凤姐姐送来的，她亲自炖的。宝兄弟， 我已是等死之人，何必再多此一举？ 啊，宝兄弟，你一病8日，昏睡不醒，而府上下乱作一团，老太太太太为你操碎了心，老爷更是焦虑万分，寝食难安呐。 你不用说了。 宝兄弟， 宝姐姐，我没有忘记。 宝兄弟，宝兄弟。 他们要的只是功名，只是一块光宗耀祖的宝玉。可他们，他们，难道你不是这么想的吗？ 我， 他们的心思不就是你的心思吗？事到如今，我还能有什么心思？我只盼望着能让老爷太太放心。哼！啊，宝兄弟，身为人子，不可将父母之恩、为人之道、处世之本，全都置之不顾啊！ 我知道了，我终于知道了。你与他们都一样。 宝兄弟，你千万不能再任性糊涂了。 糊涂？世人都道神仙好，唯有功名忘不了，古今将相在何方？黄钟易得草没了。妹妹，这世上只有你懂我的心哦。母亲，相思血泪淌头。谁不闻沙场风雨黄昏后，展不开的眉头，挨不尽的更楼。恰便是遮不住的青山隐隐，流不完的绿水悠悠，绿水悠走了，走了，从今之后，不用再胡闹了。晴雯，你听见了吗？这是你最喜欢听的声音。今日我就用它来祭奠你。你若久经游子，定会明白我的用心。你若在天有灵，就请回报我一串笑声吧。贝明。 二爷。 拿扇来。 二爷，你这是做什么？ 不必多言。这扇儿缕缕片片动西风。思绪飘飘摇摇一无用。那一日我怎会被他天万苍？你的为三官无意中，我不该借此讯息来的怒害你，可曾双眉委屈梦？古人云，千金难买一笑语。人重物轻，我岂不懂？回家红叶冰雪下，我要你失散去了宽心胸。从此那银铃般的笑声永难忘。永难忘，只有相对合欢容啊。贝明。 二爷。 再拿扇来。 二爷，这几把扇子都好贵重，你就不要再撕了，不要再撕了啊！ 哎，这一把羊脂白玉吊扇在，那亲哥哥亲自撕下来。这一把丹凤朝阳向阳红，扇面是唐寅亲手绘。二爷，二爷，二爷，你是不是病了？这天地万物尽为大，你知否？吾死也尽忠。 二爷，这把扇子是你平日最喜欢的，你就撕吧，撕呀，撕呀，二爷，你就放声地哭出来吧。我那无用女儿，哈请问。你看这名画名扇翩翩飞，却是我一副愁肠寸寸碎。我知你病中有病，愿非病啊，你知我寻寻觅觅，痴痴爱爱，来到此边，只为寂寞。心间。